내 이름은 소노다 케이치. 망했다 망했어. 이러다 지각하겠어. 사이타마 현에 위치한 작은 회사에서 일하고 있는 회사원이다. 간신히 세이프. 나는 예전부터 소심한 성격으로 죄송합니다 이런 식으로 사람들의 주목을 받는 것에 익숙하지 않다. 그래서 사람들 앞에서 재채기나 기침이 나오려고 할 때도 어떻게 소리를 내면 애들이 다 쳐다볼 거야. 최대한 소리가 나지 않도록 하는 습관이 생겼다. 뭘 그렇게까지 신경 쓰냐고 할지도 모르겠지만 눈에 띄고 싶지 않아. 눈에 띄고 싶지 않아. 이젠 거의 눈에 띄면 안 된다라는 강박증에 걸린 것 같을 정도로 소심한 내겐 중요한 문제다. 하지만 소심한 성격 탓에 생긴 습관 때문에 벌써 봄이 온 건가? 봄은 재채기가 나와서 싫은데. 나는 이후 상상도 하지 못한 끔찍한 비극을 맞이하게 된다. 어느 날 아침 나는 또 늦잠을 자고 말았다. 어떻게 3분 안에 안 나가면 지각이다. 소심한 주제에 아침엔 또 못 일어나는 지각 상습범이었던 나는 그날도 전속력으로 달려 가까스로 전철에 몸을 실었다. 또 눈에 띄고 말았어. 정말 너무 싫다. 이 시점에서 스트레스는 극한에 달했고 이 이상 주목을 받는다는 건 정신적으로 견딜 수 없을 것만 같은 상태였다. 하지만 그런 최악의 타이밍에 연타를 가하듯 안돼. 재채기가 갑자기 초대형 재채기가 나오려고 했다. 지금 재채기라도 했다간 다 나만 쳐다볼 거야. 참아야 해. 그렇게 생각한 나는 오른손으로 콧구멍을 완전히 막은 다음 왼손으론 입에서 공기가 새어나오지 않도록 필사적으로 막았다. 하지만 이런 내 행동이 문제였던 걸까? 절대 소리를 내면 안 돼. 나온다. 재채기가 나온 바로 그 순간 목 안에서 무언가가 찢어지는 듯한 강렬한 소리와 함께 충격이 전해져 왔고 그 뒤로도 목에서 참을 수 없는 고통이 느껴졌다. 나는 목소리를 내보려고 했지만 목에선 가쁜 숨소리가 가냘프게 새어나갈 뿐 전혀 목소리가 나오지 않았다. 나는 극심한 고통에 곧바로 다음 역에서 내려 급하게 집으로 돌아가려고 했다. 심한 건 아니었지만 회사에 갈 수 있을 만한 상태가 아니었으니까. 하지만 목 상태는 심각했다. 목소리가 전혀 안 나오는 것만이 아니라 극심한 고통에 음식물조차 씹어 삼킬 수 없었다. 역시 이대로는 안 되겠다고 생각한 나는 지인에게 부탁해 구급차를 불렀다. 구급차 좀 불러줄 수 있어? 괜찮은 거야? 구급차 불렀으니까 조금만 참아. 목소리가 나오지 않아 직접 구급차를 부를 수 없었으니까. 병원으로 옮겨진 나는 곧바로 환부 MRI를 찍었다. 그리고 이건 이대로는 위험합니다. 놀라운 사실을 전해들었다. 소노다 씨, 대답하기 힘드신 거 압니다. 그러니 진정하고 제 말 끝까지 잘 들으세요. 소노다 씨의 목은 완전히 찢어졌습니다. 목젖이 찢어진 이유는 재채기를 참았기 때문이라고 했다. 사실 재채기의 속도는 초속 60m 이상으로 억지로 재채기를 참는 것은 매우 위험한 행동이라고 한다. 게다가 목은 눈, 코, 귀, 폐 등의 중요 기관들과도 연결되어 있어서 다른 증상들로 이어질 수도 있다고. 재채기를 참은 결과 내 귀가 고막이 완전히 찢어져 버렸다는 이야기는 물론 충격이 뇌까지 전해져 뇌동맥류 파열이 일어나 지주막하 출혈을 일으켜 사망에 이르는 경우도 있다고 한다. 검사 결과 나는 당연하게도 곧바로 입원 조치되었고 목의 상처가 회복될 때까지는 튜브로 식사를 공급하게 돼요. 불편해도 한동안만 참아주세요. 항생물질 투여 및 유동식을 튜브로 직접 위에다 주입하는 생활을 보내게 되었다. 그렇게 겨우겨우 목의 상처가 다 나아 목소리가 나오게 될 때까진 일주일 이상의 시간이 필요했다. 목소리가 나와. 목소리를 낼 수 있다는 게 이렇게나 기쁜 일이라는 걸 태어나서 처음 알게 되었다. 그날 이후 나는 재채기가 나와도 참지 않고 소리내어 뱉는데 익숙해졌다. 주목받는 건 여전히 싫지만 목젖이 파열되는 것보다는 나으니 말이다. 이걸 보는 여러분도 조심하길 바란다.
부끄럽다는 이유로 재채기를 참다간 언젠가 끔찍한 상황을 겪게 될지도 모르니. 휴먼버그 대학교에서는 인간이 버그를 일으켜버린 순간의 사건들을 여러분들에게 소개하고 있습니다. 예전 영상들도 꼭 한번 보시길.